ఉల్ల గంగురాజు గంగరాజు అన్న కొడుకు రాజు అమ్మ తోనే ఆవులు గెలుసుకున్నాడు ఆ దొనలు కట్టిండు దొన కొన్న పట్టమైనా కోటికి గొల్లలు నూటికి ఆడవులు తీర్తీరు గొల్ల తిరుమంది గొల్ల గంపతిప్పుడు గొల్ల సాని గొల్ల సదరము గొల్ల ఉరం మీద గొల్ల ఉరం సాటి గొల్ల ముష్టి గొల్ల పాగనాటి గొల్ల శివుని పూజయ్యంగా శ్రీ మద్దిరాజు నరలాచార పూజయ్యంగా నల నొక్క మహారాజు గండవేలి పక్షి ఒరాన ఉట్టి పెద్దయ్యోడి మీ సాల నా పిరిగల్ల పెద్దయ్యా నరలాచార పూజయ్యంగా నల నొక్క మహారాజు నరలాచార పూజయ్యంగా ఇరనొక్క మహారాజు కొమరమ్మ ఆనాడు ఒకళ్ళు ఆయనాడు పంచ పాండవులు ఈనాడు గొల్ల రాజులు ఆ శ్రీమతి రాజు భార్య ఉల్ల సీతమ్మ నలనాచారమ్మ భార్య ఒకళ్ళ నలనాచారమ్మ నలనొక్క రాజు భార్య నలనాచారమ్మ పెద్దిరాజు భార్య అమ్మవారు పెద్దమాదేవి సీతమతి రాజు భార్య సీతా కళ్యాణి పోలురాజు భార్య ఒకళ్ళు అందరికన్నా చిన్నవాడు పోలురాజు ఒకవేళ రాజ వెళ్తున్నారు దేశ వెళ్తున్నారు ఆ అమ్మవారు ఒకవేళ మంది తొమ్మన్న తొమ్మన్న తొలుసు తొంభై ఆరు మంది ముఖ గొడ్డలి పూజ అని పెట్టిండు అరే పెద్దరాసిన అడుగు ఇంకా అయ్యవాడు ఇంకా చేసిన అడుగు ముందట యాదవులు అబద్ధం ఆడవారు పలికి పొంక వాళ్ళురా మాయలు కెట్టిండు మాయపాటు గుడారాలు ఎండలు కెట్టిండు ఏడుపాటు డేరలు పెద్దిరాజు పెద్దిరాజు రాజమేలు రాజమేలు ఈయన దేశమేలని
ఉన్నారు పెద్దమ్మ దేవి, అందరికి సంతానం ఉన్నది కానీ పెద్దిరాజు సంతాన బలం లేదు. అమ్మాలు నీకు ఆడవిల్లలు లేరు, నాయనాలు నీకు మగబాల లేరు. ఇల్లు పీర్ల కొట్టమాయ బాల లేని ఇల్లు బ్రహ్మల్ల మఠమాయే ఇల్లు రమ్మ రామరాము. తల కుడుదు దులుపుతుంటే ఆ ఇంటి కలవయ్యి ఒక ఆవు లాగుతుండే కుడిదిల పడ్డది. ఆవు మరణించిపోయింది. ఆవు మరణించిపోయినాక నిలకున్న బట్ట మంద పొదల లేస్తే నాగన్న రెండు కళ్ళు పోయినాయి. ఇప్పుడు పాపాలు ఏసింది పెద్దమ్మ. పాలు కాగ పెడుతుంటే చేయకున్న లక్క కలిగిపోయింది. ఆ పాలల్ల పడ్డది ఆ పాలు తీసుకొని పిల్లి కోసే పిల్లి మరణించిపోయింది. ఒకేళ మూడు శాపాలు పెట్టినందుకు ఒకేళ పెద్దమ్మకు సంతాన ఫలం లేదు. ఆ పూల శంకరుడు సంతాన ఫలం తీసుకొని వచ్చే వరకు ఆ మూడు పాపాలు శంకరునికి కాళ్ళకు అడ్డమైనాయి. ఈ సంతాన ఫలం ఇట్లా తీసుకోవద్దు. ఏడెళ్ళ బాల శ్రీదేవి, ఇక శ్రీదేవికి అలమనము. సరి సంతాన ఫలం ఇచ్చి జంగమయ్యా పోతాడు రామారావ. Hey, hey.
దగ్గర కన్నీరు తీసుంటే ఆ కన్నీరు ఇరికి దగ్గర కళ్యాణ పెద్దరాజు రాజమేలుతుంటే అమ్మవారు పెద్దమ్మ ఒక్కల నవరకుళ్ళ పట్టం మంచ మీద వండుకున్నప్పుడు అమ్మ ఓ పెద్దమ్మ ఒక్కల నీకు సంతాన బలము కావాలంటే ఆవులని గోవులని వంచుకొని ఏరు లేని గొల్లలకు ఏరు పెట్టాలి, పాలు లేని గొల్లలకు పాలు పెట్టాలి. చల్లక వాళ్ళకు అడిగేని ఊలదాళ్ళకు అడిగేని అమ్మ పెద్దల పెత్తాతల సొమ్ము ఒకళ్ళు వంచుకొని ఏరు ఏరు లేని గొల్లలకు ఏరు పెట్టాలి, పాలు లేని గొల్లలకు పాలు పెట్టాలి. చిచ్చు లేని దొరకొండం లోపల చిచ్చు ఉట్టాలి. అమ్మ పెద్దమ్మ కది కళ్యాణ పట్నం వచ్చినట్టయితే అమ్మ నీకే ఆరు విల్లనిస్తా, నాయన విల్లనీకే మగపాల ఇస్తాడు. పెద్దమ్మ అమ్మాని వినికే నాయన విలకి మగపాలని ఇస్తా, అమ్మాని విలనికే ఆరు విల్లనిస్తా, పలుగుమెత్తివాడ ఆరు విల్లనిస్తా, గోత్రం కూడా నీకే కొడుకు నివిస్తా. వచ్చినట్టయితే సంతాన పలవిస్తా. సరాలు ఒకళ్ళ పెద్దరాజు రాజమేలుకుండు ద్వేషమేలుకొని ఆ పెద్దరాజు వచ్చే వరకు అమ్మవారు పెద్దమ్మ కళ్ళవార చూసింది. ఎన్నీలు సన్నీలు ఏడు గోళాలు సంభవించింది. బీరబురికేది బీరకాయ ఆచరకుడికేది ఆదుండకాయల మాది పచ్చరావు నేడు ఒడ్డు కాకరకాయ బీబు రేకలు పడగలిగింది. అమ్మవారు పెద్దమ్మ దేవి పెద్దరాజు తడి మీద తడివి స్థానం ఆడిండు. ముచ్చాల పీట మీద పెద్దరాజు కూసున్నాడమ్మాజు కూసుంటే పెద్దమ్మ ముఖం చిన్న చేసిన ముఖాలు గుంజిన కాయల గొట్టం ఆవిడోరే కళ చిన్న చేసిన రాజు నవరకొల్ల పట్టం మంచం మీద కూసుండు పెద్దరాజు. అయ్యయ్య బామరావే పెద్దమ్మ నిన్ను ఎవరు నిన్ను తిట్టినారే గొల్ల బావా, పాలవాడు ఏమన్నాడా పెద్దమ్మ, నీవు ముఖం చిన్న చేసినావు పెద్దమ్ము, ఇక ఏమి కష్టం వచ్చనే నా బావా, నిన్ను ఎవరు ఏమన్నారా పెద్దమ్మ. ఎవరైనా తిట్టిరా, ఎవరైనా కొట్టిరా, ఎవరేమన్నా నాతో చెప్పు. అయ్యో నాదా పెద్దరాజా, ఎత్తి మీద చూరుడా నిలవన్న కాడా, బా పెద్ద చూరుడా నా పద్మరాగమానయ్యా. నాదా ప్రాణేశ్వర అందరికి సంతాన బలమున్నది, నాకన్నా చిన్నది శ్రీదేవికి కాశీ కావల్లు మోసే కాశీ భక్తిరన్న పుట్టిండు. మన ఆడవిళ్ళకేమో ఒకే అల్లుడు పల్లికొండ పుట్టిండు. ఆగమంచి దేవి పుట్టింది రాజా కర్యములకేమో, రాజా కర్యముల రాజుకు సంతాన బలం ఉన్నది. ఐరనొక్క వారాజు కొడుకు ఏరనప్ప పుట్టిండు. అందరికి సంతానం ఉంది, మనకు సంతు లేనందుకు నాదా ప్రాణేశ్వరి ఒక మాట అంటా ఏమనుకోకు. ఇడికి దగ్గర కానమ్మ దేశము, డెబ్బై ఆవడున్నారా గజ మీద సోమన్నారా.
కళలో కళ చెప్పిండు, మధ్యలో మధ్య చెప్పిండు. అమ్మ అదనికే గోత్ర వదనికే కొడుకునిస్తాడంట, బాలగబెత్తి వాడనికే ఆడి బిడ్డనిస్తాడంట. ఏరులేని గొలలకు ఏరు పెట్టాలంట, పల్లెని గొలలకు పాలు పెట్టాలంట. చిలేని తొలకొండ పట్టంలా చిచ్చి పెట్టాలి, ఆవులను పంచుకోవాలి, గోవులను పంచుకోవాలి, పల్ల కవాలు పంచాలి, ఉడతాల కాడికి అచ్చుపేక కాడికి. ఇత్తడి ఉత్తడి బంగారము ఎండి పంచుకొని ఇడికి దగ్గర కళ్యాణ పట్టము మనమే పోవాలి. ఈ రంగు మాత్రం కొండ లోపల ఏం లేని గొల్లలకు ఏరు పెట్టమంటున్నావా, పాలు లేని గొల్లలకు పాలు పెట్టమంటున్నావా. అయ్యా ఇప్పుడు అన్న మాటనే దేవి పెద్దమ్మా, మళ్ళా మాట్లాడినట్టయితే పదము కొట్టని నీ తలపడి నడుచ పెద్దమ్మ. రాజాను కోపగించకు, తిట్లాడవోకు, కొట్లాడవోకు, నరకవోకు నాదా. సరే అమ్మ పెద్దమ్మ నీకు కళ్ళ పట్టదు నిజమే, అమ్మ పెద్దమ్మ ఎవరో కదవీర సోమన్న, నీకు వాడ కళ నాకు వాడాలి అట్లయితే నేను నమ్ముతా. సరే అని ఒకేలా అమ్మవారు పెద్దమ్మ దేవి గుండెలు గుబీలు మన జల్లు అన్నది. అయ్యో కళ్యాణ పట్టము లోపలున్న గదవీర సోమలింగన్న, నాకు వాట కలరా సోమన్నీ దేవుడు రామరాము నాదా పెద్దిరాజు పెద్దిరాజే, నీకు సంతాన ఫలము కావాలంటే ఇడికి దగ్గర ఆనంది కళ్యాణ పట్నము, ఆనంది కళ్యాణ పట్నం కదిలి వస్తే
ఏలు లేని గొల్లలకు ఏరు పెట్టాలి, పాలు లేని గొల్లలకు పాలు పెట్టాలి. ఆవులని గోవులని పంచుకొని ఈ నలుగురు అన్నదమ్ముల మీద ఏడవడ్డట్టయితే, కళ్యాణ పత్రం వచ్చినట్టయితే నీకు సంతాన ఫలము నీకు ఇచ్చేదేనా? మధ్యలో మధ్య చెప్పినప్పుడు పెద్దిరాజు ఒకళ్ళ దిక్కులు లేచిండు. అయ్యో పెద్దమ్మ, మనం ఎట్లా చేయాలి? అందరికన్నా పెద్దవాడు తెల్లారుతున్నది. పెద్దిరాజు ఒకళ్ళు అందరికన్నా పెద్దవాడు శ్రీమతిరాజు. శ్రీమతిరాజు రాజు రాజా అన్నావు. అయ్యో తమ్ముడు చూసిడు, అయ్యో తమ్ముడా పెద్దిరాజా, యాళ్ళగాని యాళ్ళు వచ్చినావు. అన్న తమ్మునికి పెద్దిరాజుకి ఎక్కలేని దుఃఖం వస్తున్నదమ్మా. అమ్మలారా ఓయన్న నాయన్న నాయన్న, అయ్యో శ్రీమతి శ్రీమతి రాజా, సంతాన బలం వల్ల లేకపాయే ఇడికి దగ్గర రామరామ. అరే మనంది కళ్యాణం పట్టం కూడా రామ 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 ఏరు లేని గుళ్ళలాగు అన్నా, ఏరు వచ్చిన వల్ల వచ్చినారే, పాలు లేని గుళ్ళలాగు నాయన్నా, పాలు వదిన వచ్చే నాయన్ను, కోటికి గుళ్ళలన్నా తమ్ముడా నా తమ్ముడు పెద్ద రాజా, తమ్ముడా పెద్ద రాజా, తొంభై ఆవిడ వైరా నా తమ్ముడా, తమ్ముడా తోడుగా రాజురా నా తమ్ముడు, ఎన్ను ఆవిడ వైరా నా తమ్ముడా, తమ్ముడా ఎన్నుగా రాజురా నా తమ్ముడు, వద్దు వద్దు తమ్ముడా నా తమ్ముడా, నాయన్న నాయన్న.
నేను వెళ్ళిపోతున్నా నేను వెళ్ళిపోతున్నా మనసి కళ్యాణం పట్ట వల్ల నా తమ్మి అయ్యయ్యో అన్న నాయన్న నా కొడుకు ఉన్నాడు నిన్ను ఇస్తాడన్నా.